100 200 200 500 เป็น 700 770 จับออกจากนี้สามเซเว่นก็บ่พอเงิน 700 นั่น เซเว่นละ 300 300 จอดสามเทื่อมันเกินอยู่นี่ ค่าน้ำมันนะคะเนี่ย ค่าน้ำมัน ค่าเซเว่นเอาใส่บ่นี่ เอาแม่ สุดยอดหลาย ธิดาลาวโชว์สปิริต เป็นเด็กน้อยกตัญญู ฮู้บุญคุณพ่อแม่ บ่อยากให้เพิ่นหมดเงินหมดคำนำตนเอง รวบรวมกับศิษย์พี่เคกับเอื้อยอ้าย รวบรวมเงินมาได้ ไปเซอร์ไพรส์พ่อภูแม่เพิ่ง เป็นค่าน้ำมันรถว่าซั่นเด้ สบายดี FC แฟนคลับ มาพบมาพ้อกันอีกแล้วท่านผู้ชม คิดว่าจะบ่มีเรื่องราวข้อมูลข่าวสารให้เฮ็ดแล้วซั่นดอก แต่ว่ามันก็มีเรื่องที่อึ้งทึ่งและกลายเป็นเรื่องที่น่าพึงพอใจ ข้อยเชื่อว่าถ้าผู้ใดได้เห็นคลิปนี้ มันจะเฮ็ดให้พวกเจ้ามีความสุข แล้วพวกเจ้าจะฮักน้องธิดาลาวหลายขึ้นกว่าเก่า 100 เปอร์เซ็นต์ เพราะว่าอิหยังว่าติ ทุกคนฮู้จักกันดีแล้วล่ะ ว่าน้องธิดาลาวเป็นเด็กกตัญญู เป็นคนกตัญญู ฮู้บุญคุณพ่อแม่ มาอยู่ฝั่งไทยเก็บหอมรอมริบ เงินมาลงมาลัย ฝากไปให้แม่อยู่ทางฝั่งลาว ได้ใช้ได้จ่าย ได้เอาไปหาหมอกหาหมอ เฮาได้ยินเรื่องราวแบบนี้เป็นประจำ เป็นประจำ และเฮาก็เคยได้ยินพ่อภูแม่เพิ่งเว้าตลอดว่า น้องก็เคยมอบให้ตลอด เงินให้พ่อให้แม่ ค่าน้ำมูกน้ำมันออกไปงานแต่ละเทื่อ ซึ่งพ่อภูแม่เพิ่งได้ก็ได้แต่น้อยเดียว รับผิดชอบเรื่องอยู่ เรื่องกิน เรื่องที่พัก จากเงินที่พ่อภูจะได้เงินค่าจ้างไปฮ้องเพลงกะบ่ได้แล้ว เพราะฉะนั้นลูกๆเต้าๆกะเคยมอบให้พ่อให้แม่อยู่ แต่ว่าเฮากะบ่เห็นหลักฐาน จนว่ามากระทั่งล่าสุดมื้อนี้ พ่อภูพาลูกสาว พาเอื้อยอ้าย พาศิษย์พี่เค ไปท่องเที่ยวกับหลวงลุงฮอดดินแดนเมืองเก่าอยุธยา ได้ไปหลายหม่องหลายที่ ถึงแม้นว่าการมาครั้งนี้บ่ได้ขึ้นได้ทอกเวที แต่อย่าลืม ไปหม่องหั้น ไปหม่องนี้ ก็มี FC แฟนคลับ คอยหยิบคอยยื่น มาลงมาลัยน้ำใจให้กับน้อง ก็ได้หลายร้อยเติบ จนเฮ็ดให้น้องเกิดมีความรู้สึก เกิดมีความกตัญญู ครั้งนี้คันถ้าพ่อกับแม่บ่เสียสละเงินส่วนโตมา ก็คงจะบ่ได้มาเห็นหม่องที่มีสถานที่ท่องเที่ยวประวัติศาสตร์ ที่มีคุณค่าทางด้านจิตใจของชาวเมืองเก่าอยุธยาได้ น้องก็เลยคิดแนวนั้น ก็เลยรวบรวมเงินมาลัยที่ได้มื้อสวยนี่บ่ จาก FC แฟนคลับผู้ที่เพิ่นสงสารเนาะ ทั้งเอื้อยอ้ายแหน่หน่อยหนึ่ง ศิษย์พี่เคแหน่ รวบรวมกันมาได้ 700 กว่าคะแนน 700 กว่าบาท อาจจะบ่เป็นเงินที่มีมูลค่ามหาศาล แต่มันก็บ่งบอกว่าคนคนนี้อายุเพียงแต่ 12 ปี เป็นคนที่มีความกตัญญู ฮู้บุญคุณพ่อแม่ ขนาดน้องมีแต่ส่ำนี้ น้องยังอยากให้พ่อให้แม่ อยากแบ่งเบาภาระพ่อแม่ แล้วภาษาอิหยัง คันถ้าน้องโด่งดังเปรี้ยงป้าง ได้มาลัยคืนละหมื่นคะแนน น้องสิบ่ให้พ่อภูแม่เพิ่งมื้อละ 5,000 พุ้นหวา เอาไว้ใช้ เอาไว้สอย ซื้อข้าวซื้อน้ำ เสียค่าน้ำค่าไฟ พวกเจ้าคิดเบิ่งว่าได้ส่ำนี้ น้องยังแบ่งให้พ่อแม่ส่ำนี้แล้ว แล้วพวกเจ้าสิบ่พากันสนับสนุน สิบ่พากันผลักดัน ซัพพอร์ตคนที่กตัญญูแบบนี้บ่ มันสิเสียของถิ่มล้าๆ คันว่าพวกเขาบ่พากันผลักดัน ซัพพอร์ต เสียถิ่มล้าๆ ได๋ คนดีๆ แบบนี้ควรจะสนับสนุน บ่ว่าจะเป็นทางไทยทางลาว จงช่วยกันสนับสนุน มีคนแบบนี้ไว้ในผืนแผ่นดิน มันจะมีสีแก่สังคม มันจะเฮ็ดให้สังคมน่าอยู่ขึ้นกว่าเก่า อยากให้ทุกคนไปชมภาพวิดีโอเหล่านี้จากช่องของน้องไอซ์ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลยว่าเป็นความจริงหรือบ่ 770 จับออกจากนี้สามเซเว่นก็บ่พอเงิน 700 นั่น เซเว่นละ 300 300 จอดสามเที่ยมันเกินอยู่นี่ ค่าน้ำมันนะคะเนี่ย ค่าน้ำมัน ค่าเซเว่นเอาใส่บ่นี่ เอาแม่ อันนี้นะคะเป็นค่าน้ำมันนะคะ ที่พวกเราสามคนนะคะ เก็บรวบรวมมานะคะ เป็นปี ธิดา มันเก็บผู้เดียว มันเก็บสามคน เอา 60 ปี มาเป็นปี เป็นปีเลยเหรอลูก ได้เงินมาตั้ง 700 แหม แม่กับสิพี่ก็ออกช่วยกันค่ะ เออ ว่าของธิดาคนเดียว โอ้ย ของพี่ไอด้วย ก็ที่พี่ไอช่วยน้องไง เนี่ย 20 โอ้ย เข้าเซเว่นเทื่อละเท่าไหร่บ่เนี่ย เทื่อละ 2,000 3,000 นะ อะไรอะไรแบบ เป็นบ่ปลอดภัยจังใดดอก ยามธิดาลาวมาฝาก ปลอดภัย เป็นบ่เป็นเนาะ อันนี้นะคะเป็นเราจะเก็บรวบรวมนะคะ เราจะไปใส่ค่าน้ำมันค่ะ เพราะว่าเรามีรถ เอามา เอามาเก็บไว้ เอารวบรวมเก็บไว้ อุ้ย มันเหี่ยนะแม่ อันนั้นสิซื้ออัลพาร์ด มีเงินเติมน้ำมันอัลพาร์ดบ่ คะ มีเงินเติมน้ำมันอัลพาร์ดไหม ไม่มี โอ้ย ลิงเอ้ย เดี๋ยวเราเตรียมตัวไปวัดอรุณกันต่อนะคะ เอาผ่าน อันหลังจากที่เสื้อ เห็นบ่ FC แฟนคลับ อันนี้คือความจริงล้วนๆ แต่ความจริงเอื้อยไอก็บอกว่า เงินของน้องธิดาลาวผู้เดียว สิทธิ์พีเคก็บ่ปาก เพราะอีหยังบาติ เพราะว่าเอื้อยไอกับสิทธิ์พีเคก็บ่อยากให้พ่อเพิ่งแม่ภู ให้พ่อภูแม่เพิ่งฮู้ เพราะว่าฮู้เขาเจ้าก็ที่ผ่านมาเขาเจ้าบ่เอานำนะ เขาเจ้าบ่เอานำ ก็เลยบ่อยากเว้าว่ามีเงินของตนเองแน่ ก็บอกว่าเป็นเงินของลูกสาวธิดาลาวผู้เดียว แต่ธิดาลาวก็ด้วยความซื่อสัตย์บริสุทธิ์ บ่อยากเอาหน้าตนเองคนเดียว ก็บอกว่าเอื้อยไอก็ให้ สิทธิ์พีเคก็ให้ ช่วยกันให้ เห็นบ่ล่ะ คันแม่นคนอื่นนี่ คนอายุส่ำนี้ก็สิว่า โอ้ เอาหน้าตัวเองคนเดียว เงินหนูนี่แหละผู้เดียวหมดแหละ ก็คงจะเอาหน้าตัวเองผู้เดียวขึ้นแล้วก็แล้ว แต่น้องธิดาลาวฮู้ ฮู้ฮ้ายฮู้ดี มีสัมมาคารวะ บ่แม่นของตนเองผู้เดียว รวบรวมมาได้เอื้อยไอในสิทธิ์พีเคแน่ ได้ 700 กว่าบาท เห็นแล้วน้ำตาข้อยแตกใน คันถ้าข้อยรวยเปรี้ยงปังขึ้นมา โอ้ย อยากประกอบมาลัยให้ผู้ละพันจักบาทเด้ ท่านผู้ชมเอ้ย แต่ข้อยก็เป็นเพียงแต่ความฝัน ชาติหน้ามีจริง คันถ้าว่ารวย เฮาค่อยมาเจอกันใหม่เด้อ ชาตินี้มันโอกาสที่จะมีเงินขนาดนั้นแล้วเอาไปเฮ็ด เอาให้เป็นเงินมาลัยผู้ละพันนี่ก็คงก็ไม่ได้เอากำลัง มีแต่จิตแต่ใจกับโตล่อนจ้อนกับโซ่งเสื้อคาคิงนี่แหละ ที่จะช่วยสนับสนุน ช่วยซัพพอร์ตบ้านศรีวิไลและก็น้องธิดาลาวเนาะ เอ้า สำหรับคลิปนี้บ่เว้าหลายยายห่าง ฝากกดไลค์กดแชร์เพื่อเป็นกำลังอกกำลังใจให้กับน้องธิดาลาว ใผมีคำคิดคำเห็น อยากส่งกำลังแฮงใจ ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี